난 혼자 있어도 간지가 철철 흐르지 어 간지는 억지로 부린다고 되는 게 아니지 태어날 때부터 타고난 attitude motherfucking phrase oh wow my face is good 어 나보다 잘생긴 애는 전부 다 내가 죽였지 근데 이건 거짓말 이건 개구라 어 나보다 잘생긴 애가 없는데 내가 어떻게 죽일까 내가 살인 정가가 없는 이유가 나보다 잘생긴 애가 없으니까 나보다 예쁜 애도 없으니까 예쁜 애가 있으면 바로 죽겠지 어 배우든 아이돌이든 어 이 세상의 누구든 나보다 예쁘거나 잘생긴 애가 없더라 후